99%가 모르는 비행기 좌석 선택 비밀 광복절 연휴에 바로 써보세요. 첫 번째, 기체 중간 자리는 절대 앉지 마세요. 30학번에서 다빙석권 사이 자리가 바로 날개 위에요. 여기 앉으면 엔진 소리 제일 크고 창밖에 날개만 가려져요. 흔들림도 제일 심해요. 자리 고를 땐 4리 야웃번에서 52번 사이가 제일 좋아요. 날개 안 가리고 소리도 적고 뷰도 좋아요. 두 번째, 항공권에도 사실 숨겨진 할인 입구가 있어요. 99%의 사람들은 아직도 몰라요. 트립닷컴에서 할인 코드 SAMFLY 검색, 여기 클릭, 숨겨진 항공권 특가 페이지 바로 나와요. 거기에 기차표랑 관광지 통합권 할인까지 전부 플랫폼 보조금이에요. 저 호텔 예약할 때 6만 원 아껴서요. 너무 행복해. 댓글에 항공권 치면 더 많은 쿠폰들이랑 할인 코드 보내드릴게요.